한창 뛰어놀고 난 후 민속촌의 고즈넉한 풍경들을 둘러봤는데요. 고풍스러운 한옥들과 나무숲이 어우러진 풍경에 감탄이 절로 나오더라고요. 색다른 추억에 마음이 넉넉해지는 민속촌을 뒤로하고 찾은 곳은 용인 도심 한가운데서 시원함을 느껴볼 수 있는 호수공원입니다. 시민들이 여가를 즐길 수 있도록 조성된 공원인데요. 보기만 해도 시원해지는 이런 호수 앞에서 산책을 하니까요. 정말 여름 더위가 싹 달아나는 그런 느낌인데요. 그래서 그런지 마음까지도 한층 더 여유로워지는 그런 느낌이 듭니다. 잔잔한 호숫가를 바라보며 여유로운 산책을 즐길 수 있는 동백 호수공원. 맑은 호수를 기점으로 펼쳐진 탁 트인 자연환경이 여름의 무더위도 날려주는데요. 가족 단위의 산책은 물론 아이들의 놀이터로서 한몫을 단단히 해주고 있습니다. 여기에 사람들의 발길을 사로잡는 특별한 매력이 하나 더 있다는데요. 이렇게 조그마하면서도 아름답고 규모가 있고 사람을 끌어들이는 흡수 능력이 분위기가 있지 않나. 호수공원을 더욱 매력적으로 만드는 것, 바로 이 음악 분수입니다. 시원하게 쭉쭉 뻗어 올라가는 물줄기에 더해지는 화려한 조명, 그리고 신나는 음악까지 여름밤 무더위가 단번에 사라지는 기분인데요. 어른, 아이 할 것 없이 시선을 사로잡는 음악 분수. 신나는 음악에 취한 아이들, 흥을 춤으로 표현해봅니다.